މި ރިޕޯޓު މި ދިރާސާކޮށް، މި މާލިއްޔަތު ކޮމިޓީން މި ދިރާސާކޮށް މި ފޮނުވާ މި ރިޕޯޓު މި 2018 ވަނަ އަހަރުން ފެށިގެން 2020 ވަނަ އަހަރާ މި ދެމެދު އެ ކޮމިޓީން ދިރާސާކޮށް ނިންމާފައި ރިޕޯޓު. އެ ދޭތެރޭގަ ހިނގާފައި މުއާމަލާތްތަކެއްގެ ވާހަކަ. މި ދޮޅު އަހަރު މިދިޔަ މި ރައީސް މުއިއްޒުގެ ދޮޅު އަހަރު ވާހަކައެއް ނޫން މި ރިޕޯޓު. އެތައް މިލިއަން ރުފިޔާގެ ވައްކަން މިހިރީ ކޮށްފަ އިއްޒަތްތެރި ރައީސް. އެތައް މިލިއަން ރުފިޔާއެއް. މީ އެމްޑީޕީގެ ވެރިކަން މީ. މީ އަޅުގަނޑުމެން ދަންނަވާ ވާހަކަ. 18ގަ އެމްޑީޕީން ހުވާކޮށްފަ އައިސް މިއޮތީ 20އާ މި ދޭތެރޭގެ ކުޑަކުޑަ ރިޕޯޓެއްގަ ކޮށްފައި ވައްކަން މި އިނގޭތޯ. 2018 ވަނަ އަހަރުން ފެށިގެން 20އާ، 20 ވަނަ އަހަރުވެސް ޔާމީނުތޯ ހުރީ. އެހެންމަ 22ގަ ވެސް ޔާމީނުތޯ ހުރީ. 23ގަ ވެސް. ދެން ޔާމީނު ވިޔަސް ހެޔޮ. ޔާމީނާ އެމްޑީޕީއާ ދެބައި މީހުން. މި ދެބައި މީހުން ކޮށްފައި، ވައްކަން ކޮށްފައި ރިޕޯޓެއް މި ރައީސް. ޔާމީނާ އެމްޑީޕީއާ ދެބައި މީހުން ވައްކަން ކުރި ރިޕޯޓު އިނގޭތޯ. މި ރައީސް މުއިއްޒާ މި ސަރުކާރު ވާހަކައެއް. އިއްޒަތްތެރި ރައީސް އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުން. އަޅުމެންގެ އިއްޒަތްތެރި ރައީސްގެ މި ސަރުކާރަށް ދޮޅު އަހަރު ވީއިރުގަ މި މަޖިލީހުގެ ކޮމިޓީތަކުން ވެސް އެދަނީ ވަރަށް މިހިރީ ފެންނަން ކުރަމުންދާ މަސައްކަތް. މި ސަރުކާރުން ގޯހެއް ހަދައިފިއްޔާ އެ ގޯސް ބަލާނެ ވަގުތު. ކުންފުންޏަކުން ގޯސް ހެދިޔާ ކުރި، ގޯސް ހެދި އެމްޑީއެއް ހުންނާނެ ވަކިކޮށް. ވަޒީރެއް ހެދިޔާ ވަޒީރަކު ހުންނާނެ ވަކިކޮށް. އެމްޑީޕީއަށް ކެރުނުތޯ އެކަން ކުރަން އިއްޒަތްތެރި ރައީސް؟ އާރުޑީސީ ފަޅާލީ ކިތައް ފަހަރާ؟ ކެރުނުތޯ އާރުޑީސީ އެމްޑީއަށް ގޮތެއް ހަދަން؟ އަޅެ އެމްޑީޕީ ޕީޖީ ލީޑަރު ވިދާޅުވެބަލަ. ކިތައް ފަހަރުތޯ މި މަޖިލީހަށް އެމްޑީޕީގެ މެމްބަރު ރިޕޯޓް ހުށައެޅީ އާރުޑީސީގަ ހުރި ތިޖޫރި ގެއްލިގެން؟ މީ ދޮގެއް؟ މީ ދޮގެއްތޯ؟ ދޮގެއްތޯ؟ އެމްޑީ ހުރި ވެރިކަން ނިމެންދެން. ގަބޫލުކުރަމާނެ އެ ވާހަކަ އިއްޒަތްތެރި މެމްބަރު ޣަފޫރު ފާހަގަކުރެއްވި. ނުކެރުނޭ މިދިޔަ ސަރުކާރުތަކަކަށް ފިޔަވަޅު އަޅާކަށް. އެ ވާހަކަ އިއްޒަތްތެރި މެމްބަރު ޣަފޫރު ފާހަގަކުރެއްވި. އިއްޒަތްތެރި ރައީސް.